บ่ได้ขายบ่นี่ฮะ อยากขายอยู่ บ่มีผู้ซื้อ อยากขายก็อยากขายหลายปานใด โอ้โอ้ บ่อยากออกเนาะ นี่ โอ้ ถือว่าขนาดเลยทุกคน น้ำหนักนี่ สบายดีตอนเช้าทุกคน ยินดีต้อนรับเข้าสู่ช่องบ่าวไก่บ้านนาคือเก่าทุกคน มื้อนี้ครับ เดี๋ยวตื่นเช้ามาก็เกี่ยวหมูก่อนทุกคนนะ เดี๋ยวมื้อนี้ โอ้ สิได้ไปเวียกอีก เมื่อคืนนี้ไถนาทุกคน ไถนาก็จนประมาณเกือบเที่ยงคืนทุกคนนะ แล้วก็ออกมาไฮ่ เพราะว่าออกมาจอบหมูนำ ก็เลยนอนอยู่นี่เลยทุกคนนะ นอนอยู่ไฮ่เลย โอ้ หยอกกันเท่าไหร่ หมูกับหมากะ โอ้ โอ้ แดง มันเคยอยู่นำกันแหละ แต่ว่ามันมีหมู่ พอมันมีหมู่แล้วก็ มันก็บ่ค่อยอันนั้นปานใดเด้ แบบบ่ค่อยปีนปานใด แต่ก่อนนี่ปีนตลอดเลย เดี๋ยวเกี่ยวกัน อันนี้สิเป็นหัวอาหารนะ หัวอาหารเราซื้อมากระสอบหนึ่งนะ อันนี้สิเป็นหำทุกคน แต่ว่าเฮาเกือนะ เฮาเกือหลายนี่ เพราะว่าเฮาเกืออีกเทื่อหนึ่งก็พุ้นแหละ ตอนแลง หรือว่ามันยังเหลืออยู่ เฮาก็ไว้มื้อเช้านะ มื้อเช้าจั่งเกือ ผสมหัวอาหาร แต่ว่าผู้กินแรกๆ ก็เพิ่นโลดได้ มักแท้ได้ หมาแดง เดี๋ยวผสมน้ำลงไป อึ๊บ แดงเด้อ เบิ่ง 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 แดง โอ้ ถือว่าขนาดเลยทุกคน น้ำหนักนี่ น้ำหนักนี่เริ่มเลยได้ กับเฮาให้กินหัวอาหารเลยก็รู้สึกว่าตึงขึ้นเลยนะ นะ คือสิแม่นอิ่มขนาด มื้อเช้านี่เฮาเอากล้วยมาให้นะ กินทั้งกล้วยทั้งนั้น เอา ถึง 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 เอา ตอนนี้ก็เข้ามาบ้านนะ พี่เด้อ เงินบ่ อยากเงินนะ อยากได้หยังก็ เงิน อยากได้เงิน ไม่ มาละ 2,000 2,000 บ่ เออ เอามาซื้อยา มีบ่ 2,000 นี่เหรอ พอบ่ 2,000 นะ เออ พอบ่ 2,000 ข้อยนี่พอสิพอมีให้เจ้าอยู่บ่ 2,000 นะ อ้าว เออ เอาไปซื้อหยังอันนี้ฮะ ครบตลาดเลย บ่ ซื้อยาดูด เออ ซื้อยาดูด นี่ยาดูดฉบับนี่ เออ นั่นๆ ติ บ่ได้ดำนาบ่ ดำนา เพราะฝนตกนี่ก็ดำ ไม่ได้ฝนตกนี่ก็ดำนา เออ ฝนบ่ได้ตกเนาะ ในไสเห็นน่ะ ฮะ ในไสเห็น พาไปเบิ่งเห็นน่ะ เห็นอยู่เด้อ อยู่เชื่อ ไป พาไปเบิ่ง อยู่เชื่อ แม่งๆ น่ะ ไป ให้เจ้านั่นแหละพาไปเบิ่งไป ไปเบิ่งกันเลยเจ้า ไปเอาเงินแล้วก็พาไปเบิ่งนะว่าเห็นน่ะ อยู่ในเชื่อ น่ะ อยู่ เออ อยู่บ่อนเทิงเห็นบ่ เออ เออ อ่ะ เดี๋ยวพาไปเบิ่งเห็นก่อนทุกคน โอ้ ได้เห็นอัน เห็นเพิ่นเลี้ยงเด้อผู้ โอ้ โทรเอามาเลย เออ โอ้ บ่ได้ลักบ่ บ่ เอาเลย บ่ได้ลัก เอาออกก็ได้ติ ได้ เอาเลย โห อีหลีซะ ประมาณจักโลแล้วนี่ฮะ 3 โล หากะ 3 โลปลาย เออ หากะ 3 โลปลาย เออ กลางคืนก็ขังไว้นั่นบ่ ขังไว้ เออ เอาเลย โอ้ นี่ โอ้ย งามมันเลย บ่ได้ขายบ่นี่ฮะ อยากขายอยู่ บ่มีผู้ซื้อ อยากขายก็ อยากขายหลายปานใด อยากแลหลายล้านนั่นแหละ อยากขายหลายล้านโลด ปาดเถอะ อยากขายหลายล้านเลย เออ เลี้ยงมาก็หมดเงินเท่าเลยละ คันมีชิ้นนั่นก็มีกินนะ เออ มันกินซี้นบ่นี่ฮะ เออ กินซี้น เอาเลย กินซี้น เกลือแต่ซี้นบ่ พวกปลาพวกหยัง ข้าวกับข้าวได้ แม่มันคือนั่นเลยป้อนเฉาก้อย เออ เดี๋ยวคือเฮาป้อนเด็กน้อยนี่ เออ เอาเลย ชอบ อิ่มมันก็กินน้ำ เอาเลย ป้อนนะ เออ เออ นั่นๆ อีก โกยกับมือได้ก็กิน เป็นน้ำชมน้ำหวานก็กินมันก็ ว่าดอกกินคือคนนี่ เออ กินคือคนได้ ขนมก็กิน เออ โอ้ นั่นเลยอันเขาเลี้ยงเด้อเมืองเนาะ เออ แม่นนะ นี่ก็ฮู้อันนี้ อันตัวนี้ฮะ เออ จับก็ได้บ่นี่ ได้ มันไม่คนไม่เคยบายกัดนะ เออ บ่แห้งเด้อเนาะ เออ เออ โห เลี้ยงแต่ยังน้อยพุ้นเด้เนาะ เออ ได้อันนั้นล่ะ ตั้งแต่เดือน 11 เออ แต่เดือน 11 เนาะ แม่น โอ้ เดือน 11 เจ็ดเดือนแล้วนี่ หลายเดือนเลยได้นี่ หลายปานใดคันขายนะ เจ็ดแล้วนี่จ้ะ อ้าว บางทีมีคนสนใจ นี่จ้ะ เออ ต้องถามลูกชายเนาะ เออ ของลูกชายแล้วว่าอันนี้ฮะ เออ ของลูกชายเพิ่น แต่ว่า มีบ่อันแบบว่าคนให้ราคามานี่ เท่านั้นเท่านี้ ไม่ได้สะเจ้าเนาะ เออ ยังเนาะ คนมา ยังทันได้เจ้า นี่ เยอะกินละอันนั้นน่ะ เออ แต่มันได้กินมันก็ออก กินอิ่มแล้ว เดี๋ยวๆๆ ยังออกเลย ปิ้งเขียดให้อยู่ เออ โอ้ ปิ้งเขียดให้ เออ ปิ้งเขียด ส่ำลูกเด้อนี่ โอ้ คั่ว ส่ำลูก เออ โอ้ โอ้ บ่อยากออกเนาะ นี่ กินอาหารได้ เออ เห็นอันหยังก็ฮ้องอันนี้เนาะ เห็นหอมบ่ เห็น เออ เห็นหอม เห็นก็หอมฟุ้ง เออ โอ้ ปล่อยเลยนะทุกคนนะ เอาเลย แบบเฮาปะไว้นี่มันบ่หนีบ่ เออ ได้ปะจักเทื่อเนาะ แต่ว่าเคยอันนั้นเทื่อหนึ่งมันไปเนาะ อ้าว เมื่อเดือน 11 อันเดะโปะ อันนั้นเกี่ยวข้าวเด้ เออ ไปมันหน้า มาจะมีเห็น แม่น แล้วเขาเอาอยู่พุ้นเด้อ เออ เขา เอิ้น เออ ย่านไปขึ้นเฮือนเขา เออ ของมันบ่ได้ย่านคน มันก็ว่าถือแฮว มันถือแฮวก็ นั่นแหละเนาะ โอ้โห มื้อเอามาน้อยๆ ยังกินนมแล้ว เออ เออ เอามาแล้วก็ป้อนนมเนาะ เออ งามมันนี่ดอกตัวนี้เชียว เท่าไหร่ก็ 3 โลปลาย 3 โลปลาย ตีไปโลละล้าน ได้ละ แม่นบ่ ได้บ่ 3 ล้าน ได้เด้อ หมูป่าได้ใหญ่แล้วบ่ เออ ใหญ่แล้วนะ หมูป่าเจ้ะ เลิก โอ้ คนแล้วบ่ บ่ว่าเนาะ โอ้ย บ่ลึงดอกนะ รัก บ่ลึงบ่ บ่ลึงได้ เออ มันกินไปแล้วกินห้ำบ่ เออ กินห้ำ ห้ำหัวอาหาร ให้กินน่ะ ตัวแม่บ่ลูก ตัวเถิก ได้หมูแม่ได้ไปใส่นะ ไปใส่ให้มัน ไปซื้อหมูเฮานะ เอาแล้ว เอาไปใส่แล้ว อันนี้อัน คันได้อันตัวแม่นี่ เออ ได้ลูกอันนี้ แม่น มันก็เยอะเชิงแล้วก็มันก็ทาไปนำมันนั้นได้ เออ เอาก้นทาไปนำกลางเฮือนนะ เออ คันได้ตัวแม่ ได้ตัวแม่ได้เนาะ อีกตัวหนึ่งเนาะ คักแล้วได้นี่ ได้ลูกมันเลยนี่ ได้ลูกมันเลย อาเคนนี่ใหญ่หลายกะ อยู่ที่ประมาณนั่นแหละ เขาติดจำว่าโลละล้าน คันว่าใหญ่กว่าหั้นอีกกะ เนาะ เขาก็ยังบ่ให้ฮอดพุ้นได้ แม่นล่ะ ราคา จำนี้แหละเนาะ พอดี พอดีส่ำนี้ฮะ โอ้ โอ้ ผู้ไม่เคยบายเพิ่นก็ไม่ได้อีกเด้ เออ เพิ่นบ่ให้บายอีกเนาะ เพิ่นไม่ให้บายเด้ เขาเอาหัวเลย เขาเอาผู้เลี้ยงเลย หากินแล้วนี่ โอ้ เอ้า ถ้าเกิดว่ามีไผสนใจก็ลองติดต่อมาเบิ่ง เดี๋ยวสิถามเพิ่นคักๆ แต่ว่าต้องถามลูกชายเพิ่น ยังบ่สุดแม่เพิ่นนะ เพราะว่าอันนี้ ต่อมาเด้อ อันนี้ของ ต่อหาลูกค้าเด้อ อันนี้ของลูกชายเพิ่นนะ แต่ได้ข่าวว่าเพิ่นจะขายอยู่ โอ้ย นอนหน้านี่มันก็ไปแล้ว มันมีผู้เกิดมันตอนนั้นก็นอนหน้าแล้วก็ไป นอนเกี่ยวข้าวแล้วก็มันก็ไป มีผู้สนใจมันเด้ เออ แม่นละ อันนั้นแหละขายรถได้ราคาแน่เนาะ เออ เอา เดี๋ยวจังใดกะอันนั้นลองเบิ่ง บางทีมีคนสนใจได้ แต่ว่าเห็นนี่ฮู้ขนาดทุกคน เออ ฮู้ ฮู้ เออ เดี๋ยวมื้อนี้สิไปหาหยอดเข้าอีก นี่ก็แวะมาเบิ่ง หยอดเข้าเขาเจ้าได้ เข้าเปิดมื้อนี้ จักว่าสิผู้ใด จักของไผ เด้ ลูกชายเพิ่นกะ นี่เหรอ หลายมันได้อันเห็นนะ เห็น เออ โอ้ 3 ล้าน เอาไม่ได้เนาะ จะขาย 3 ล้านเนาะ เออ อ่ะ ถ้ามีคนสนใจเด้ นี่ก็ถือว่าสุดนำเพิ่นนี่นะบัดนี้ แม่เพิ่นบ่จักหวังได้นี่ ถามลูกชายว่า แต่ว่าอยู่ที่ 3 ล้าน เห็นนะ 3 โลปลายเนาะ เอา พาไปทางใดเอ่ย ฮะ ไปเชื่อ ไปซื้อชานม ซื้ออยู่เชื่อเฮ้ย บ่ ซื้ออยู่เชื่อชานมนะ น้องเห็น โอ้ พาไปซื้อชานมไกลอีหลีเด้อนี่ เออ อยากกินชานมบ่ ซื้ออยู่โรงเรียนเลย ปอโถ ซื้อไกลอีหลีเด้อ เอา บัดนี้ก็เตรียมเดินทางไปหยอดนานี่ทุกคนนะ นาที่เฮาฮับเฮ็ดของเขาเจ้านั่นแหละ เมื่อคืนนี่ก็ไถก็ได้หลายเติบ เดี๋ยวมื้อนี้ฮะ เดี๋ยวเฮาสิไปคาด คาดแล้วก็สิหยอดไปนำ ทั้งคาดทั้งหยอดไปนำเลย โหดอีหลีทุกคนเอ้ย แดดขนาดเลย โอ้ เปรี้ยงๆ เลยนะ ตอนนี้เฮาเอารถเข้าไว้อยู่ฮ่มพุ้นละ พักผ่อนก่อนทุกคน นี่ว่าสิหยอดมื้อนี้นะ แต่กะเดี๋ยวตอนแลงก่อน โอ้ บ่ไหว ฮ้อนแฮงเลย อ่ะ เดี๋ยวไปหาน้ำมากินก่อนทุกคน โอ้ หากินน้ำเย็นๆ ก่อน บ่ไหวอีหลี ป๊าดโธ่ ฮ้อนก็ฮ้อนอีหลีรอ ฮะ เดี๋ยวจั่งใดกะตอนแลงพุ้นแหละ จั่งสิได้อันนั้นนะ จั่งสิได้อันสานต่อ ตอนนี้บ่ไหวอีหลี แดดนี่จนว่าขึ้นอาย หน้านี่นี่ น่าสิประมาณมื้ออื่นก็แล้วแหละทุกคนนะ เฮาหยอดมื้อแลงเลยกะมื้ออื่น กลางเว็นนี่เฮ็ดเวียกบ่ได้เลย บ่มีไผเฮ็ดเวียกเลยมื้อนี้ อ่ะ จั่งใดก็เดินทางเข้าบ้านก่อนทุกคน หากินน้ำหยอกน้ำเย็นก่อน บ่ไหวเลย